สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 23 เป็นวันจันทร์ที่จะถึงนี้เนาะค่ะ เจ๊ตาลงให้ก่อน 2 มื้ออยู่ค่ะ รับสายด่วนค่ะ รับสายด่วน วันที่ 20 ที่ผ่านมาค่ะพี่น้อง รับสายด่วนเนาะ สามตัวค่ะ 798 สามตัวบน สองตัว 47 ล่าง บ่ได้กลับค่ะ เข้าตรงๆ เต็มๆ รับสายด่วน เอา เอฟซีไผตามมารับสายด่วนแหน่ ได้ก็ดีใจนำเนาะค่ะ ถ้ามีไผตาม ถ้ามีไผหมานไผโชคดี ถ้ายังบ่ทันตามค่ะ ไปตามใหม่ ไปต่อกับรับสายด่วนเนาะ วันที่ 23 ที่จะถึงนี้ รับสายด่วน เจ๊ตาให้เบิ่งประวัติอีกงวดหนึ่งค่ะ เข้าไปแต่วิ่งรูดตัวหนึ่ง วิ่งรูดเพิ่นถือว่ายังบ่ทันหลุดนะคะพี่น้อง ก็ยังว่าเดินอยู่เนาะ ถือว่าเดินดีอยู่ รับสายด่วน ไผจะตามต่อก็แคปหน้าจอ รับชมรับฟังไปนำกันก่อนเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ คลิปนี้จะมีอยู่สี่เซียนดังเด้อค่ะ มีรับสายด่วน เลขล็อกโฟกัส อ.สมใจ เลขล็อกวงใน สี่เซียนดัง มี อ.สมใจ ล็อกโฟกัส ล็อกวงในค่ะ เอ่ยชื่อแล้วไผอยู่ในใจกะเตรียมมาพิจารณานำกันแนวทางใหม่ของเพิ่นเนาะค่ะ วันที่ 23 ชอบของผู้ใดก็จัดของผู้นั้นเนาะพี่น้อง เอามาต่อรับสายด่วนค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 7 1 กับ 7 สองตัวค่ะ สี่หาง 13 14 71 70 เบิ้ลค่ะ 11 77 สามตัว สามตัวสามหาง 170 713 117 เอ 114 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 7 กับ 1 วงกลมให้ท่อกัน สองตัวเน้น 13 กับ 71 ค่ะ สามตัวเน้นหางเดียว 713 ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วน รับสายด่วน แคปหน้าจอแล้วไปต่อเนาะค่ะ มาต่อกับเลขล็อกโฟกัสค่ะ ขอโทษขออภัย ล็อกโฟกัสสองตัวเพิ่นบ่เดินบ่เข้าเด้อค่ะ ล็อกโฟกัสหลุดเนาะ แนวทางออกวันที่ 20 ลาว 798 ค่ะ สามตัวบน 47 ล่าง ของเพิ่นเข้าไป 8 ตัวหนึ่งค่ะ เข้าไปวิ่งรูดสองตัวมาหนึ่งตัวเนาะ วิ่งรูดของล็อกโฟกัสยังบ่ทันหลุดเด้อค่ะ เอฟซี ถือว่าเดินอยู่เนาะค่ะ วิ่งรูดของล็อกโฟกัส ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอไว้ค่ะ ล็อกโฟกัส กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง อาจจะเป็นครั้งแรกเนาะค่ะ เพิ่งผ่านเข้ามาเห็นในคลิปแนวทางลาวพัฒนาในช่องของเจ๊ตาพารวยเนาะค่ะ ครั้งแรกยังบ่ทันได้กดติดตาม ถ้าชอบแนวทางเดียวกันก็ฝากกดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยลงไปเนาะ แล้วก็อีกอย่างหนึ่งถ้าเห็นเบอร์โทรเนาะค่ะพี่น้อง อยากเข้ากลุ่มนำเจ๊ตา เจ๊ตาพารวยก็แอดไลน์ไป จะมีเบอร์เนาะค่ะ เบอร์โทรที่เจ๊ตาวางไว้ แล้วก็เขียนไว้แอดเข้าไป ถ้าอยากเข้ากลุ่มเนาะค่ะ เจ๊ตาก็จะดึงเข้ากลุ่มฟรี เข้าฟรีค่ะ เอามาต่อเลขล็อกโฟกัสค่ะ วิ่งรูด เพิ่นให้มา 1 กับ 9 สองตัวสี่หางค่ะ 13 14 92 93 เบิ้ลค่ะ 11 99 สามตัวค่ะ สามหาง 914 113 293 วิ่งรูดค่ะ เด่นท่อกัน 1 กับ 9 สองตัวเน้น 13 กับ 14 ค่ะ สามตัวเน้นหนึ่งหาง 914 ค่ะ เลขล็อกโฟกัส แคปหน้าจอแล้วไปต่อค่ะ เลขล็อกโฟกัส ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะพี่น้อง วันจันทร์ที่ 23 ที่จะถึงนี้ค่ะ เจ เจ๊ตาลงให้ก่อนหลายมื้ออยู่ เป็นวันจันทร์ มื้อนี้เป็นวันเสาร์เนาะพี่น้อง เอาไปต่อค่ะ ไปต่อเป็นของ อ.สมใจค่ะ กราบขอโทษขออภัยเอฟซี อ.สมใจเนาะพี่น้อง ผู้เพิ่นติดตามกันเนาะ ขออภัยแทน อ.สมใจ เพิ่นก็ฝากมาบอกอยู่ค่ะ เพิ่นก็ฝากว่าสองงวดแล้วเนาะพี่น้อง บ่เข้า บอกให้แหน่เด้อเจ๊ตา ฝากบอกเอฟซีแหน่ว่าซั่น แนวทางบ่เข้าบ่เดิน วันที่ 20 เพิ่นเข้าไป 8 ตัวเดียวเนาะค่ะ จับคู่เพิ่นบ่เข้าสองงวดแล้วค่ะพี่น้อง สองงวดแล้วเนาะ อ.สมใจ ขอโทษขออภัยแทนเพิ่น วันที่ 20 ลาวออก 798 สามตัวบน 47 ล่างเนาะค่ะ อ.สมใจเข้าไปแต่วิ่งรูดตัวเดียวเนาะพี่น้อง น่าเสียดายเนาะพี่น้อง 64 เป็น 74 อะไรก็เกิดขึ้นได้ค่ะ สำหรับแนวทางเนาะ ขอโทษขออภัยหลายๆ เอา ไผจะไปต่อกับ อ.สมใจกะมาพิจารณาแนวทางใหม่ของเพิ่นค่ะ วันใหม่ วันที่ใหม่เนาะ เป็นวันจันทร์ อ.สมใจลาวพัฒนา วันที่ 23 วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 9 สองตัวสี่หางค่ะ 24 25 96 97 สามตัวเบิ้ล 22 กับ 99 ค่ะ เบิ้ล 22 กับ 99 สามตัวสามหางค่ะ 924 225 296 วิ่งรูดเด่นท่อกันเด้อค่ะ 2 กับ 9 วงกลมให้เท่ากัน สองตัวค่ะ เพิ่นเน้น 25 กับ 96 สามตัวเน้นหางเดียวค่ะ 225 สามตัวเน้นหางเดียว อ.สมใจค่ะ เอา เอฟซีไผจะตามต่อพิจารณาเอาเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้มาวางทางช่องเจ๊ตาเนาะ บ่มีแนวทางก็บ่มีช่องเนาะค่ะพี่น้อง แล้วก็เอฟซี เอฟซีกำลังใจที่สำคัญคือกันเนาะพี่น้อง เป็นกำลังใจซึ่งกันและกันเหมือนเดิม บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ ที่เข้ามารับชมรับฟัง มากดไลค์กดแชร์กดติดตามให้เจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขล็อกวงในค่ะ ล็อกวงในวันที่ 20 ที่ผ่านมา ลาวออก 798 สามตัวบน 47 ล่างค่ะ ของเพิ่นก็สองตัวไม่เดินไม่เข้า หนึ่งตัววิ่งรูดหลุดค่ะ สองงวดเจ๊ตาให้เบิ่ง หลุดแล้วหลุดเลยเนาะค่ะ กราบขอโทษขออภัยแทนเพิ่น ขออภัยเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ เลขลับวงในค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 8 5 กับ 8 สองตัวสี่หางค่ะ 54 53 81 82 เบิ้ลค่ะ 55 หางเดียว สามตัวค่ะ สามตัวเน้นสามตัวสามหางค่ะ 582 5853 881 วิ่งรูดเพิ่นเน้น 5 ค่ะ เด่น 5 รอง 8 เน้นสองหางสองตัว 53 กับ 81 ค่ะ เน้นสามตัวสามหาง เน้นหางเดียว 853 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับวงใน กราบขอบบุญขอบคุณลับวงในค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ ที่เข้ามากดไลค์กดแชร์ มากดติดตาม มาคอมเมนต์ให้เนาะ เป็นกำลังใจในทางช่องน้อยๆของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 23 ค่ะ จะเป็นวันจันทร์ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ